กั๋น โดยความเคารพนอบนบปู๋จา ยอมือ 10 นิ้ว ไหว้สาปารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเถระ พระเจ้าพระสงฆ์ โดยความเคารพนอบนบปู๋จา ขอความสุขความสวัสดี จุ่งมีแก่ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน มาปะกั๋นละเน่อ มาปะกั๋นแล้ว กับตนตั๋วแห่งกระผมอาตมาภาพ พระครูสังฆรักษ์ ธนอัตถ รัตนสิริ เจ้าอาวาสวัดหริการาม สันมณะ ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็ได้น้อมนำเอารายก๋านมรดกธรรมล้านนามาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่านแล้ว ก็มาปะมาปบกับรายก๋านมรดกธรรมล้านนาทุกวันปุธ เวลาตี 3:30 นาที เถิงตี 5 หรือว่าตี 4:56 นาทีโดยประมาณ ก็เหลือเวลาหื้อตางสถานีเปิ้นได้ตัดรายก๋าน ทุกวันปุธก็มาปะกั๋น กับรายก๋านเตสน์น้ำเตสน์ธรรมแบบปื๊นบ้านล้านนา ได้นำเอาสารธรรมล้านนา ซึ่งเป๋นพระสัทธรรมเตสนาแบบปื๊นเมืองเหนือ ได้มาเตสน์เตสนาหื้อกับศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลายได้สดับฮับฟังกั๋น ซึ่งในปุธก่อนๆ นั้นก็ได้น้อมนำเอาพระธรรมเตสนา กันทนกุมาร ไพร้อยก๋อ เกวียนร้อยเล่ม มาเตสน์หื้อกับศรัทธาญาติโยมได้สดับฮับฟัง แล้วก็แหมปุธนึ่งก็ โอ้ มีธุระตี้จะต้องทำ แล้วปุธตี้แล้วนี่ก็ โอ้ อินเทอร์เน็ตตางสถานีบ่เป๋นใจ๋ นั่งรอไปจ๋นเถิงตี 4 นะ ปุธแล้วนี่แหละ รอตางสถานีเปิ้นเกาะสัญญาณ พอดีสัญญาณก็บ่ค่อยเสถียรเต้าใด ก็เลยยกเลิกรายก๋านไป ก็วันนี้ก็อินเทอร์เน็ตก็คงจะดี สัญญาณดีก็จะได้เตสน์น้ำเตสน์ธรรมหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญได้สดับฮับฟังกั๋น กับน้ำธรรมกำสอนพระธรรมเตสนาแบบปื๊นบ้านล้านนา กันทนกุมาร ไพร้อยก๋อ เกวียนร้อยเล่ม เอาละเนาะ ศรัทธาญาติโยม ต้านสาธุชนตี้ได้เปิดเครื่องวิทยุสดับฮับฟัง หลายคลื่นหลายสถานีตวยกั๋น ในเมื่อเจ๊าเมื่อจี้ในวันนี้ ก็เปิดเครื่องวิทยุแล้วก็จะนอนฟังก็ได้ จะนั่งฟังก็ได้ จะหลับแล้วก็ตื่นมาฟังแถมก็ได้ บ่ว่ากั๋น เพราะอย่างตี้ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมได้อู้จ๋าไปตะกี้ว่า เวลานี้เป๋นเวลาหลับเวลานอน แต่ถ้าศรัทธาญาติโยมบ่ได้ยินเสียง บ่ได้ยินเตสน์น้ำเตสน์ธรรม ก็จะถามหาแหมละนี่เนาะ วันนี้ต้านอาจ๋ารย์ไปตางใด สถานีหยังดักปิ้งเนี่ย โอ้ โทรศัพท์นี่ตึงฮ้อนหูเลยอะ ถ้าว่าหายไปสักปุธนึ่งเนี่ยนะ ก็เลยได้มาปะมาปบกับศรัทธา ถ้าบ่ติดธุระอะหยังเป๋นแต๊เป๋นว่าก็ได้มาปะมาปบกับศรัทธาญาติโยมในเวล่ำเวลาต๋ามปกติตี้ได้ฮับมอบหมาย เอาละเนาะ ศรัทธาญาติโยมต้านตังหลาย บ่หื้อได้เสียเวล่ำเวลา ก็เจิญจวนป้อออกแม่ออกศรัทธานาบุญกู้ต้าน ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนา แบบปื๊นเมืองเหนือ กันธนกุมาร ผูกถ้วนสอง เจิญจวนต้านตังหลายตั้งอกตั้งใจ๋สดับฮับฟังพระสัทธรรมเตสนาเป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตันโต มะหาสันโต อะรัญญัง ทะเว เข กัตตะกัมเมนะ อะรัญญัง ปะเวเสนติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า อันนั่งเตสน์นั่งเต้าฟังธรรม จุ่งดาจ๋ำฟังตี้เอาเป๋นตี้สอนใจ๋ เปื้อหื้อได้ยกย้ายออกจากค่ายสงสาร เจิงละก๋านขว้างไว้ มาน้อมไว้ฟังธรรม จุ่งดาจ๋ำติดต่อต๋ามบาทข้อบาลีว่า ตะโต มหาสันโต ลำดับนั้นไป ไปนาเจ้าหน่อละกันตนาหน่อโพธิญาณตี้ไว้ ก็เข้าป่าไม้ดงดำไปต๋ามกำแต่งไว้ อันสองหน่อไท้กระทำมา ในดงนาป่าไม้มีสัตว์สอดไส้ไปมา สัตว์หลายล่าเตียวหน เจ้าสองคนเตียวกว่าบุบุญป่าดงตาล ในเขมวันมีวอกกว้างและแบ่วบาง เสือสิงห์งัวกระทิงควายป่าแรดจ๊างล่าเสือเม สัตว์ป่าเมมากกว้างบ่อาจอ้างกานานามาตา อันว่าแม่โพธิสัตว์เจ้าปาลูกเต้าล่าดงตาล ได้หลายวันมาควายก็ไปหันใส่เครือไม้เป๋นเครือมันใหญ่นำนา หากจักว่าวัดใดเต้าลำตาลใหญ่ เกยหานางจอมจานเล็งผ่อกึ๊ดใจ๋ต่อขุดกิ๋น ผ่อดูดินจักขุดง่าย บ่ดูบ่ก้ายหาเสียม ก็เอาเสียมขุดกุนก้อยบุบุญกิ๋นผา เจ้าบุญนาหน่อน้อย อยู่ไก๋ยอดซอยมาตา เปื้อจักว่าใค่ได้เผือกมันไว้เผากิ๋น หน่อนเรนหนุ่มเนา ผ่อแม่เจ้าขุดบ่ผ่อน ดูอิดอ่อนเหลือใจ๋ นางหน้าไท้แม่เจ้าหายใจ๋เข้าเร็วนัก ก็ยังพักจอดไว้ เจ้าหน่อไท้กันตนาราช หันแม่บาทไท้อ่อนนำนา ก็เอาเสียมมาขุดต่อแม่มานั่งผ่อลูกเต้ากั๋นว่า เจ้าขุดกำใดก็เลิกได้เป๋นศอกกั๋น เจ้ายอกกำใดก็เลิกได้เป๋นวา มาตาลากำเดียวนั้นไส้ เจ้าก็ได้ดังใจ๋กว่า เสียงอันว่าเสียงนั้นดังสนั่นไปกองป่า เหมือนดังว่าฟ้าฮ้องทั่วเตื้อนท้องภูผา เป๋นดังว่าดอยเกื่อนภูผาเลื่อนจากลูปังแลนา สัตถาอันว่าพระพุทธเจ้ายอดซอยกั๋นขุดก้อยมันได้เจ้าเร็วไวบ่จ๊า เอาหื้อมาต๋าแม่เจ้าเผากิ๋นตางข้าวเมื่อเจ๊า นางหน่อเนาผู้เป๋นแม่ใจ๋ดีนักแก่บ่มัวหมอง เจ้าตังสองอยู่ป่าโดยอันหาลูกไม้เลี้ยงต้องใส้สู่กั๋นกิ๋น เป๋นเดชะศีลบ่ขาดบ่ประมาท ศีลห้าเต้าอยู่ป่าเตือนต้องบุบุญของสักอัน ตกคืนวันค่ำเจ๊าบ่โศกเศร้าหมองขีแลนา อันถาในกาละนั้นไส้เจ้าหน่อไทยปุทธา คือแม่มาต๋าเจ้าสุมไฟเตาเปื้อเผาจี่หัวมันมีเผือกไหม้ ก็ดังไฟก๋องใหญ่ ควันไฟได้ปุ้งเป๋นสาย ควันไฟหลายปุ้งเต๋มป่าตันต๋า ในกาละนั้นเล่ายังมีเฒ่าปุมลามตั๋วบ่งามสักขาก เป๋นขี้กากเต๋มตั๋ว มีผมหัวอยู่ยายมันสักลาย ก๋านโกงไอโคงโคง แล้วจามยักษ์ปุมลามแผดกา มันหยาบจ๋าบาปใบ้ยักษ์ปาบไม้ดงตาล ก๋านมันหันควันไฟตี้นางได้สุมไว้ มันคะเนงใจ๋จักมีเหตุเกิดอาเปตอัศจรรย์ ก๋านดงตันป่าไม้ป๊อยมีไฟขึ้นได้ จักมีภัยมาสุมก่อ จักมีล่อลองฤทธิ์โก กูจักไปดูว่าเป๋นภัย มันมีใจ๋ใจ๋ โคตรเกียจใจ๋สมเสียดผึ่งพาง ตั๋วดำปังมามาบว่ากั๋น กูยับมันไว้จักเร็วไว บ่จ๊ามือกับกวาดใส่ปาก บ่หื้อเหลือซากอันใด สัตว์ดงไพรป่ากว้าง คือแรดจ๊างเสือหมี บ่หื้อมันหนีแล่นได้ ยักษ์ต๋าใสเกิดแล้ว เข้าหาแม่แก้วหน่อไทย มันเร็วไวจักลากแล้ว อ้าปากด่าไว้ น้ำลายไหลตกย้อย นางยอดสร้อยก็เรียกหาว่าลูกจงมา ลูกจงมา ไวไว ยักษ์ต๋าใสเพศเฒ่าจักกิ๋นแม่เจ้าแล้วนา นางมีน้ำต๋าตกอาบแผดสะลาบลืมเคิง เลยตวงติงบ่ได้ เจ้าหน่อไท้กันทนะกุมาร ได้ยินกำขานแม่ไท้ก็เร็วไว บ่จ๊าแล่นมาหาแม่เจ้า ก็หันยักษ์เฒ่าใจ๋บาปเต็งขนาบแม่ไหว้ เจ้าจึงได้กำขอนยักษ์ผมงอเต้นออกแป๋งหน้าหลอกลือต๋า น้อมปนทา ต๋นองอาจเอามือฟาดถูกหน้ายักษ์บาปกาเปียบไม้แล้วฟาดใส่มหา หน่อปุทธาลบได้จักดาบไว้ดาบฟันยักษ์ดงตันเร็วขนาด เอาไม้ฟาดตกลงมาสู่ถูกแสงประภาแห่งดาบลวดแผ่สะลาบลงไป ยักษ์ต๋าใสขาวหาดก็ล้มเต้าสมสาร มีอาก๋านก้อนไม้มันเกือบได้เถิงต๋าย ยักษ์ผีพายลุกได้ยอมือใส่ก๋างหัว แล้วน้อมตั๋วขอขมาหน่อปุทธาองอาจ ก็อนุญาตวางปานยักษ์ดงตันบ่เศร้า ก็เนรมิตข้าวและน้ำมีพร้อมพร่ำเหลือหลาย นำมาถวายแก่เจ้าแล้ว ยักษ์เฒ่าดงลีก็เอาของดีมาถวายอันสืบหมายมีมาเถิงตั๋วข้า จักมอบหื้อของนั้นคือน้ำต้นกันตีลูกนี้ดีใสบ่เศร้า ก๋านโหดคนเฒ่าตังหลาย จักกลับก๋ายเป๋นคนหนุ่ม เนื้อหนังจุ่มปานใส จักได้มีแฮงมากหลาย ยักษ์ผีพายป่าเศร้าก็มอบหื้อเจ้าเอาไว้มันยัง ได้บอกหื้อฮู้ยังตี้อยู่ขุมคำตี้มันจ๋ำอยู่เฝ้า บอกหื้อเจ้าไปขุดยังคำใสนั้นมีหั้นแลนา ศรัทธา อันว่าพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ กั๋นมันคาบของดีแล้ว พระต๋นแก้วบุญผานได้สอนปั๋นแก่ยักษ์ว่า ดูรายักษ์ป่าดงดำ ก๋านกระตำกรรมหยาบคือว่าบาปนานา เตี้ยงจักปาหื้อได้ไปหมกไหม้ในอบายา ขงขวายตังบาป จุ่งหมั่นคาบตังโบสถ์ มีศีลหนุนจัดใจ๊ ศีลจุ่งได้ฮักษา คือปาณาติปาตา อย่าได้ฆ่าสัตว์นานาน้อยใหญ่ จุ่งเว้นไว้หนีไก๋ หันสัตว์ใดใหญ่น้อยใจ๋จ๋องคอยขุนนา มีเมตตาผายโผด บ่คิ้วโขดตี๋ต่อย ได้ปลดป่อยออกไป เถิงเอาใจ๊ยังก๋านจุ่งผะมาณเวลา อาหารข้าเลี้ยงได้ อย่าเอาใจ๊ทรมาน อทินนาตานนั้นไส้ อย่าหื้อได้ละของทะลิปอง ลักเอาบ่ใจ้ของเฮามาใจ๊ อย่าได้เก๋ณฑ์และขาย อย่าโลภหมายจิตเจต อย่าโลภเขตบ้านแดนนา อย่าได้กาตัดยั้งตะยอย จะกัดก้อยว่ำวายกั๋นว่าต๋าย กัดก้อยจีวิตย้อยมรณา เตี้ยงจักว่าสู่อบายแลนา กาเมสุมิจฉาจาร คือว่าก๋านบ่เล่นจู้ บ่ลักสู่ผัวเมียใผ จุ่งหนีไก๋จากไฟราคะไหม้ตั๋วต๋น ไปเมาวนยังจู้ใจ๋หมายสู่ผัวเมียเขา โต้ษบ่เบาสักน้อย ใจ๋จ๋องคอยว่ำวาย ดังหินทรายในน้ำ กั๋นต๋ายซ้ำวิบากหลาย ตกต่ำใต้อเวจี หลายปันปี๋ออกบ่ได้แลนา มุสาวาทาเวระมณี พระกล่าวจี้ปัดหมาย คนยิ่งใจ๋มวลหมู่ ไปแอ่วอู้จุล่าย คือต้านตกฮ้ายเสียของ ทะลิปองเอาไว้เงินบาทไต้ คำค่าตังแดนนา ของใจ๊จู้เอาได้ยิ่งใจ๋ เปื้อจักหมายลวงล่อ เอาขายต่อตังนา คือต่ำจ๊าหมองขี้กำมี บ่มีแป๋งใส่กำใหญ่ บ่ใหญ่แป๋งเอา จักหื้อเขาเดือดไหม้ กั๋นว่าต๋าย ต๋าย ก็จักได้ไปสู่อบายแลนา สุราเมรยมัชฌะปมาทัฏฐานา พระพุทธาบอกไว้ กั๋นคนผู้ใดกิ๋นเหล้าด่าสัมมาทะเจ้าตี้ไหว้ ด่าป้อไท้ปิตา ด่ามารดาแม่ไท้ เตี้ยงจักได้ขี้มองเสียเข้าของตั๋วเก่า จักเป๋นเก๊านำไป ตุ๊กข์ยากไร้เป๋นหมาย เป๋นตี้ละอายเปิ้นบ้านเขาเล่าต้านกิริยา กั๋นว่ามรณะกาพรากดับจิตจากเมืองคน จักเอาต๋นลงสู่ในตี้อยู่อบาย ขอยักษ์ภัยเภทเฒ่าจุ่งได้เข้าฮักษาศีลห้าแปดนี้นา เป๋นเก๊าใหญ่นำไปเตี้ยงจักได้เจยบาน ศีลและตานภาวนานี้ไส้จักได้ปาไปสู่สวรรค์ จุ่งปากั๋นเกื้อตานยกอาหารข้าวน้ำ ตาถวายตานแก่สมณเพศอันเป๋นเขตนาบุญ จุ่งตานหนุนคนกำพร้าป้อแม่ปาเอาอาคนต่ำจ๊าอนาถา ส่วนภาวนานั้นไส้กระตำไป ข้าพเจ้าเตี้ยงจักได้เข้าสู่นิพพาน สุขสำราญ ตังจาตินี้และจาติหน้า บ่ยากจ๊านแลนา หนอปุทธาหนุ่มเฒ่า ก็คือยักษ์เฒ่าดงนาฮับศีลห้าประก๋าน ส่วนยักษ์ผานนั้นไส้ก็น้อมไหว้เจ้ากุมารกล่าวกำปฏิญาณ บ่จ๋าฮับเอาศีลห้าเสร็จไว้ บ่หลีกได้สักอัน แล้วยักษ์ดงตันปู่เฒ่าก็ลาเจ้าปุทธาหนีอำลาคืนสู่ยังตี้อยู่ของมัน คือดงตันป่าใหญ่แลนา ศรัทธาอันว่าหนอมุนีตี้ไหว้ เจ้าก็ได้ขุดเอาคำพร้อมกับหนามต้นกันตีกั๋นว่าดี พร้อมแล้วเต๊าต๋นแก้วบุญมีก็ปาแม่หนีคืนสู่ยังตี้อยู่แห่งเจ้า คือศิลาเกตเก่าเวียงไจ หนตางไก๋เป๋นดังไก๋ สองหน่อไทยก็มาสู่ในตี้อยู่เฮือนต๋น พระทัศสพลต๋นองอาจเจ้าน้อยนาถปุทธา ก็เอาคำขานั้นซ่อนไว้ ก้อยเอาใจ๋ต๋ามน้อยมาก สองเจ้าหากเตตานตังข้าวสารข้าวเปือก ข้าวของเลือกตานต๋ามใจ๋ ตานเต้าใดมีเต้าเก่ายิ่งตาน เล่าก็มีมาโดยเตจนาบุญ ลูกแม่สมปานแก่แต่อ่อนหลัง อาทิตังล่วงแล้วจาติก่อนแก้ว สองสะเลกั๋นตำดีไว้มาก คือว่าหากได้มีสร้างกุฏิเป๋นตาน สร้างวิหารย่อยื่นบุญนั้นอื่นผันมา คือสร้างศาลาและน้ำบ่อแป๋งขัวต่อตังเตียว บุญนั้นเหลวเติมกำ จึงปะคำยักษ์บอกแลนา ตันโตปะลัง ลำดับนั้นไปบ่จา เจ้าหน่อลาตะลงญาได้ยอดตานบ่ขาดตังเถิง เต๊าราชพญาจึงเรียกเสนาคนเฒ่าว่าจุ่งเข้ามาหา แล้วมีวาจาตันต่อ จุ่งได้เข้าไปผ่อบ้านสองหน่อยายเฒ่า มีดังเขาเล่าลือกา ฝ่ายเสนาคนเฒ่ารีบเข้าไปหาบ้านสองขาแม่ลูกไท้ เขาก็ได้หันเข้าของ อันมีเป๋นกองเป๋นก่ออัศจรรย์หนอ แต๊ใส่ของอันใดนักโสดหลายร้อยโกฏิ เป๋นไม้รีบผันผายคืนสู่ยังตี้อยู่เวียงไจ แล้วเข้าไปหาเต๊าราชน้อมอภิวาทวันตา แล้วก็จะบอกเหตุตี้สังเกตหันมา หื้อพญาได้ฮู้ได้ฟังจูประก๋านแลนา ตังสุตวราชากั๋นพญายศยาวต๋นปราบดาวปาลา กั๋นเสนามากล่าวอันคนเฒ่าใค่หันก็อัศจรรย์ บอกเหตุต๋นเต๊าเตศใค่ปุจฉา จึงหื้อเสนาคนเก๊าบอกคือเจ้ามหา ก๋านมีวาจ๋าสั่งแล้ว เสนาแก้วบ่จะรีบไหว้หน้าไปหาหนอ พุทธกันตนะเจ้าว่า อาชญาเขารีบจะไปไหว้สาเต้าเถระเจ้าน้อยนาถ พุทธังกูล พนมทูลเรื่องถ้อย ข้าหมอดน้อยจักไปหาเต้าพญา ต๋ามกำสั่งบ่ดันลังจักไปแลนาหนอ พุทธาหนุ่มเนาก็ลาแม่เจ้าบุญมีว่า บัดนี้พญาเจ้า ลูกเข้าตูนสาเขตได้หาบอกฮู้ ขอแม่ไท้จุ่งอยู่ลุ่มลา จักไปตูนสาเต้าเถระแล้วจักกาคาดมาหา ขอแม่อย่าตกใจ๋ ข้าลูกไท้จักไปดี อย่าเคืองขีโศกเศร้า พญาเจ้าบ่ลังข้าต๋าย เพราะโต้ษหลายหาบ่ได้ ขอแม่ไท้จุ่งอยู่เต๊อะนา มารดาอันว่าแม่แห่งโพธิสัตว์เจ้า ได้ยินลูกเต้าเจียรจาก็มีคัตยาใส่สั่น หัวอกปั่นเป๋นเปลว เจ้าต๋นเดียวไปสู่ยังบอกฮู้ เหตุใดเจ้าจอมไตรเถระ คือเจ้าน้อยนาถไปหา นางมีน้ำต๋าตกย้อย ลีลำถ้อยนานา ว่ากำได้มาตอบต้อง คือได้ต้องตันต๋าโต้ษก็หาบ่ได้ เจ้าหน่อไท้จักไปกั๋วมีภัยเต่งต๋น เจ้าต๋ามนลูกแม่ เหตุใดแน่บอกฮู้แจ้ง ตันเต้าแสงมาหา จุ่งไปเต๊อะนาลูกเต้า เพราะว่าเต้าสั่งไป ขอลูกไท้ไปดี โจคจุ่งมีแก่เจ้า อย่าปันแก่เฒ่าจะลา ปานใดมาหาแม่ สมปานแก่มีมา ได้เป๋นพญาผาบดาว สุขเตี้ยงเต้าตี้ก๋านแดนเต๊อะ ว่าอั้น เมื่อนั้นกันตนากุมารยอมือสั่นไหว้สายังมารดาแม่เจ้า จักจากแล้วไปไก๋เฝ้าพระบาทไท้ศิลาเกต กั๋นเถิงเขตเวียงใจ๋ ก็เข้าไปในผาสาทแล้วอภิวาทวันตา ว่าข้าแด่มหาราชต๋นเป๋นเจ้าปัจจา ได้หื้อข้ามาเฝ้าต๋นตันเต้าพญาประสงค์ได้จา ขอแก้หื้อข้าแน่แด่เต๊อะ เมื่อนั้นต๋นเต้าไท้พญา หันหน่อปุทธาหนุ่มเนา มีรูปเหล่างามนำนา จึงมีวาจาถามว่า ดูราจายลำหนุ่มเนางามบ่เศร้าโสภา ตี้กูพญาคือมาหาข่าวลือจากั๋นหลาย ว่าต้านหมายเมแห่งนำนา ลือกั๋นว่ามีเข้าของมีเงินทองมากเต้า ลือว่าเจ้าคือตานของเจียงคานวันละหลายกอง อันว่าเข้าของมีเต้าเก่า เจ้าหนุ่มเนาจุ่งไขมา คือเขาลาฮู้เขตบัดนี้แด่เต๊อะ สันธาอันว่ามหาสัจเจ้า โคตรเข้าไปไก๋ยอมือไหว้วันตา ไขกำจ๋าบ่อนจาว่า ข้าแต่มหาราชเจ้า กั๋นตี้ข้ามีเข้าของหลาย มีก๋ำลังก๋ายมากเต้า เป๋นดังเขาเล่าลือกั๋น อันว่าก๋านเยื่องนี้ก็หากมีพรั่งพร้อม ข้าขอน้อมอาสา บ่มีวาจากดเลี้ยวใด ข้าขอไขต๋ามมี ตี้นั้นเจ้าปุริศิลาเกตได้ฮู้เขตดังอั้น ก็อัศจรรย์ใจ๋ ก๋านมีก๋ำลังก๋ายแต๊ไส้ เจ้าจุ่งลองได้คือกั๋น จุ่งได้ปั๋นรางวัลของก๋ำนันคือแลนา ถ้าหากว่าเยียะบ่ได้เป๋นดังใจ๋ตี้หมาย จักฆ่าต๋ายวินาศเมื่อนั้น เจ้าองค์อาจกันตนา กุมารย่อมือสั่นก้มเกล้าไหว้เต๊าเจ้าพญา ว่าวันพูกนากิ๋นง่าย ข้าจักถวายต๋ามจิตเจต จักสำแดงเดชมีอยู่ หื้อได้ดูกับต๋า ขอมหาราชเจ้าจงได้เป่าประจักษ์ หื้อได้มากฮู้และหันแด่เต๊อะ ว่าอั้น เมื่อนั้นพญาศิลาเกตติราชจึงหื้ออามาตย์ไถ่ก๋องใจ๋ หื้อคนในและนอกอันอยู่ดาวขอกปาลา จุ่งรีบมาอย่าจ๊าวันพูกนา เมื่อเจ๊าจุ่งปากั๋นเข้าเวียงใจ๋ ผ่อเจ้าหน่อไท้กุมาร โลกเก๊าต๋านว่าอั้น ตังสุนตั๋วอันว่าเสนาหารปูนใหญ่ ย่อมือใส่ก๋างหัว แล้วขอตั๋วรีบเข้าตี้ก๋องเป่าแล้วไว เสียงก๋องนั้นมีก๋องไปตั๋วห้องปุรีแลนา ปุณณาเตวะเสกั๋นวันลุนลุงเจ้าคนหนุ่มเฒ่าญิงจาย คนตังหลายมวลหมู่ก็เข้าไปสู่เวียงใจ๋ มีอยู่ไขว้ปาลา เขาปากั๋นมาแต่เจ๊า เสียงอดเอาเนืองนั้น เมื่อนั้นพญาศิลาเกตติราชออกจากปราสาทมาไหว้ เสนาในลำโลเต้านั่งอยู่ลานหลวง คนปันปวงมีมาก อันลุกจากแดนไก๋ เขามีใจ๋ใค่ขันและฮู้ไหลหลัง ลู่มาปันเต๋มโฮงกั๋นแต่เจ๊า เสียงสะเซ้านั้นเนือง ตังโยธาเรืองผู้เฒ่าอามาตย์เก๊าตังต๋า ต่างก็มานั่งท่าเต๋มไขว้หน้าโฮงกั๋น เมื่อนั้นเจ้ากันตนากุมารบุญสมภารมากหลาย ย่อมือถวายก้มเกล้ายังต้านเต๊าปาลาเจ้าศิลาเกตติราช ว่าข้าพระบาทหน่อไท้ก็จักได้สำแดงหื้อหัน เจ้าเลี้ยวปันบ่จะรีบไหว้แน่สู่สวนตาน เจ้ากุมารหน่อไท้ย่อมือไหว้คุณป้อแม่ แล้วก็แผ่กำจ๋าว่า ขอได้มาจ้วยก้ำ คือมีแหล่งล้ำไพมาร กำโบราณบอกไว้ คุณแม่สายเต้าพระสุธา คุณป้อหน้าอากาศกว้าง ขอมาจ้วยสร้างสมภาร เจ้ากุมารบ่จะสองมือกว้ากำตาน สยองสานไหว้วองเจ้ากำสอนตรัสไว้ กวัดแกว่งไปมาเดชฟ้อนเหมือนเด็กอ่อนกำไม้เล็ด แล้วก็เต้นขึ้นไปลวงอากาศได้ไปบนกำตานสองต๋นแกว่งไปมา คนปาลาน้อยใหญ่ต่างก็ได้หัน ไขว้จุคนคน พ่องรีบสะสนอุ้มลูก พ่องรีบผูกจุงหลาน พ่องกวาดตานตกใส่ พ่องเอิ้นไปบ่จะว่าอย่ามาซัดมา เน่อเจ้าพ่องก็เต้ากองกั๋น เสียงเนืองนั้นอดเอาแล้ว เจ้าหน่อเนากุมารก็ซัดเก๊าตานต๋นนั้นก็เต้าตั้งมั่นในสวน ตานตั้งขบวนดังเก่า ออกลูกปี๋เล่าเหมือนเดิมแลนา โจทโกหากมีผู้โจทนามาถามไถ่ เพราะบุญได้แต่งไว้เจ้า ได้มีแห่งแต๊ผู้จักแก้ คือต้องแต๊คือแจ้งแน่ ต๋ามธรรมควรไขกำดังนี้ อาทิเตกะเล ในจาติก่อนอ่อนหลัง อาทิต่างล่วงแล้ว กันตนาแก้วบุญนา ได้เกิดมาเป๋นเณรน้อย บุญจ่องห้อยต๋ามไป อาจ๋ารย์ใจ๊คือเจ้าใจ๊ไปเอาไม้มา สามเณราอาสาได้ เจ้าก็ไปขอบไม้ยิ่งขี้ไร้อนาถา นางก็มายื่นป่านไม้สองอันนั้นได้ สามเณรเอาไม้มาตาก อาจ๋ารย์หากบอกจ๋ำเอาไม้ไปก๊ำต้นสาลี แล้วผาถนาดีจ่องแจ้ง ว่าขอหื้อมีแฮงดั่งจ๊างสาด มีก๋ำลังหาญองอาจ กั๋นต๋ายกับจาตินั้นมา บุญนั้นปาจ่องคอย หื้อเณรน้อยมาเกิดเป๋นกั๋ณฑนะเลิศบุญนา ส่วนอันว่านางผู้หื้อไม้ตี้เณรได้ฮับมา ก็หากว่าเกิดเป๋นแม่เจ้าต๋นหนุ่มเนาปุทธาแลนา เมื่อนั้นพญาศรีสะเกษหน่อไท้ ก็มางืดใจ๋หลายหลาก เสนาหากเจยบานว่าเจ้ากล้าหาญแต๊ไซร้ เตี้ยงจักได้มอบรางวัลยกเมืองปั๋น หื้อเจ้าจิ่งหื้อเสนาเก๊าคนใน ว่าจุ่งไปบอกเต้าพญา ไพร่ประจาตังหลาย ตังญิงจายน้อยใหญ่ จุ่งมาพร้อมไขว่ถ้วนหน้า อันว่าเสนาผู้ฉลาด ก็อภิวาทวันตารีบออกมาป่าวฮ้อง ไปตั๋วต้องเวียงใจ๋ คือคนตังหลายฮู้ว่าพญาจักอุสสาราชาภิเษก คือกัณฑนะเป๋นเอกในปาลา คือได้มาแป๋งปราสาทใหญ่ แป๋งพร้อมไขว่เจ็ดหลัง พญาหวังจักคืนเมือง คือเจ้าบุญเรืองฮักษา เมื่อนั้นเสนาอามาตย์ประจาราษฎร์ตังมวล ก็จิ่งจวนกั๋นมาแป๋งยังปราสาทใหญ่เจ็ดหลังไขว่เด็ดเล ก๋านบัวละมวลเด พร้อมแล้วอามาตย์แก้วคนใน ก็ลับไปน้อมไหว้บอกเต้าไท้พญาแลนา ก๋านกาละมาไขว่วันโจคใหญ่แม่เถิกแล้ว พญาแก้วบุญผาน จักมอบปั๋นเมืองกว้าง หื้อเจ้าจ๊างบุญมีเสวยปุรีแต๊นแต๊น เป๋นหลักแก่นเวียงใจ๋ หื้อคนในไพร่น้อยได้จื้นจ้อยเจยบาน ย้อนสมปารมีเจ้าบุญมีกัณฑนะราช ฟังโอกาสตุนสาแห่งพญายศใหญ่เจ้าหน่อไท้กุมารบุญสมปานมากหลาย ก็ลาบถวายเอาเมืองโยธาเรืองมวลหมู่อันเฝ้าอยู่แห่นกั๋น เขาเล็งหันตวนหน้าว่าเจ้าหน่อลาบุญเรือง ข้าเป๋นเจ้าเมืองแต๊ไซร้ ข้าเป๋นเต้าไท้ผู้เล เขายินดีจื้นสู่หอห้องอยู่สันเศร้า ต๋นตันเต้ายศใหญ่ก็มีใจ๋จื้นยาว ฮักเจ้าหน่อเนาแด่แก่นไท้ ดั่งลูกในไส้ของต๋น ส่วนหน่อโพธิญาณตี้ไหว้กั๋นว่าได้เป๋นพญาแล้ว เต้าต๋นแก้วหน่อปุณธาก็ตางหน้าจะสอนเป๋นอุทาหรณ์กำใจ๋ว่า ดูราญิงจายเหย มวลหมู่อันค้างอยู่โลเก จุ่งสร้างกรรมดีอย่าขาดอย่าประมาท ตังธรรมกรรมตั๋วได้ ถ้อยไร้จุ่งเว้นไว้หนีไกล ศีลดวงใสแปดห้า อย่าเดินจากฮักษาภาวนา ใจ๊ใจ๋ย่อมจักได้เถิงสุข ป๊นจากตุ๊กข์เครื่องกีด ตังจาตินี้และจาติหน้า เตี้ยงได้เถิงเมืองฟ้านิรพาน บ่อย่าจันแลนา ตันโตปะลัง ทาแต่นั้นไป ไปนา ต๋นเจ้าฟ้าบุญมีเสวยปุรีเมืองกว้าง เป๋นเจ้าจ๊างแตนเมือง กันตนะเรืองหนุ่มเนา ก็ฮับเอาแม่เจ้าหน่อไท้มาอยู่เวียงใจ๋เมืองใหญ่ ผาสาทใสงามล้ำ แล้วก็เอาน้ำต้นกันตี มโหสรีแม่เจ้าแก้ว คนเฒ่าก๋ายเป๋นสาว อายุราว 16 ปี๋ ผิวใสดีบ่เศร้า งามแล้วเล่าดั่งนางฟ้า อันอยู่แหล่งลาบนสวรรค์ ก็มีวันนั้นแลนา เนติตัง กิริยา จากวรรณนาวิเศษจาของเหตุ กันตนากุมารผูกสอง ไขตำนองของเก่า เขาจะเล่ากั๋นมา เมื่อเจ้าพุทธาหน่อน้อย ฮับเจ้ายอดซอยมารดา คือเข้ามาสู่เวียงใจ๋ เรื่องจักไปสันใด ก็ขออดใจ๋ ใจ๋ถ้าดาฟัง ผูกนี้ยังไปแจ้ง ก้อยฟังแท่งไปลุน ก็บังคมสมเร็จเสด็จ เอาละ ศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก๋านได้เตสน์เตสนาธรรม กันตนากุมารผูกต้วนสอง ก็ปริปุณณัง จบลงไปเป๋นตี้เรียบร้อย เฮาก็อิดเหมือนกั๋นเนาะ ศรัทธาญาติโยมต้านสาธุชนตังหลาย เตสน์ธรรมเมื่อเจ๊าแล้วก็เมินนาน ได้ห่างหายก๋านเตสน์ธรรมไป 2 ติ๊ดนี่ก็ฮู้สึกว่าอิดเหมือนกั๋นนา ศรัทธาญาติโยมต้านตังหลาย ต่อไปก็เหลียว เพราะเวลาก็ยังมีเวลาอยู่ตี้จะได้สรุปเนื้อหาใจ๋ความสำคัญหื้อกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ได้สดับฮับฟังกั๋น อันว่าธรรมกันตนากุมารผูกต้วนสองนี่ ศรัทธาญาติโยม ก็ได้กล่าวเถิงยังเจ้ากันตนากุมารกับแม่ ได้เดินตางเนาะ เดินตางเข้าป่าเข้าดง แล้วก็ในป่าในดงเปิ้นก็พรรณนาเถิงสัตว์สิ่งหิ่งห้อยตังหลาย ตึงจะเป๋นสัตว์ตี้น่าฮักก็มี จะเป๋นแมงตี้ดุร้ายก็มี มีสะปะสะปัน มีตึงวอกก้างบั้งชะนี อยู่ในป่าในดงก็เป๋นธรรมดาของป่าเนาะ ศรัทธาญาติโยม กันว่าเจ้ากันตนากุมารกับแม่นี่ก็เดินตางไปอยู่ในป่าในดง บ่ได้กิ๋นข้าวน้ำโภชนะอาหาร แม่นี่ก็ไปปะใส่เครืออยู่เครือนึ่ง มีลำต้นมันใหญ่เต้าลำต๋าล ศรัทธาญาติโยม มันใหญ่เต้าลำต๋าล นางก็กึ๊ดใจ๋ว่า เอ๊ะ มันจะเป๋นเครืออะหยัง ก็ลองขุดผ่อว่าจะกิ๋นได้กาว่ากิ๋นบ่ได้ ก็ลองขุดผ่อ ศรัทธาญาติโยมต้านสาธุชนต้านตังหลาย ขุดลงไปเนาะ ขุดลงไปแล้วก็ เสียมอันน้อยอะเนาะ เป๋นแฮงแม่ญิงก็ก้อยขุดไปกำน้อยกำน้อย เลิกเต้ากำฝ่ามือ ขุดลงไปกำน้อยกำน้อย โอ้ หายใจ๋อิดอะ คนเฒ่าเนาะ ศรัทธาญาติโยม ก็คนเฒ่าก็บ่ขุดบ่ฮอดเถิงหัวสักเตื้อ ก็มานั่งพักยั้ง เจ้ากันตนากุมารก็หันว่าแม่อิดก็เลยฮับอาสาเลย ว่าแม่เหย มา ละข้าจะเป๋นคนขุดต่อ แม่ก็เลยเอาเสียมนั้นยื่นหื้อ เจ้ากันตนากุมารนี่ เอาเสียมหยอกลงไปกำเดียวบ่ดาย แผ่นดินม้างออกไปเป๋นศอก เป๋นศอก ขุดสามกำสี่กำบ่ดายนี่ เลิกได้เป๋นวาหรอก ศรัทธาญาติโยม โอ้ แหงแต๊แหงว่า ขุดมาได้สักกำก็ เสียงนั้นปะโท ธัมโม สังโฆ ศรัทธาญาติโยม ดังสนั่นปั่นปื้นไหวหวั่นก้องธรณี ในธรรมเปิ้นว่านะ อ้อ โต้ มันจะแฮงสักปานใดเนาะ ต้ำ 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 มาเนาะ โอ้ แล้วเปิ้นจิพลุ แล้วเปิ้นยิงปืนกั๋นเลยเนาะ ดังสนั่นหวั่นไหวแผ่นดิน ก้องฟ้าฮ้องฟ้าคางลอ ขนาดขุดเอาหัวมันบ่ได้นะ ศรัทธาญาติโยม ยังมีเหตุอัศจรรย์ ทอดโตนักแกเหมือนกั๋นเน่อเนาะ เจ้ากันทนกุมารก็ขุดได้หัวก๋อยหัวมันนั่นขึ้นมาแล้ว ขุดขึ้นมาก็มาหื้อแม่ เปื้อตี้จะได้เอาไปเผากิ๋นตางเข้า แม่ก็ได้มาสุมไฟ ศรัทธาญาติโยม แม่ก็มาสุมไฟเปื้อตี้จะได้เผาได้จี่หัวก๋อยหัวมัน เปื้อตี้จะได้นำไปกิ๋น หื้อมันอิ่มตางเข้า หลังจากตี้ได้สุมไฟอะ ศรัทธาญาติโยม ควันไฟนั้นก็ปุ้งขึ้นไปตลบอบอวลอยู่ในป่า ในป่านั้นก็มียักษ์ต๋นนึ่ง ในธรรมเปิ้นว่ายักษ์ต๋นนั้นเป๋นยักษ์เฒ่าปุ๋มหลาม ตั๋วบ่งามสักกาก เป๋นขี้ขากเต๋มตั๋ว มีผมหัวยุยยาย มันสักลายก๋านโก้ง ไอโค้งๆ แล้วก็จ๋ำ พรรณนาเนาะ ว่าเป๋นยักษ์ โอ้ มันตึงบ่งาม ตั๋วก๋านโก้งลายเลน ผ่อตางใดก็เป๋นขี้ขาก เป๋นดวง เป๋นดวง ผมหัวก็บ่หวีสักเตื้อนี่ ปุสุนบุญ เฮ้อ เอา ซ้ำมาสักยันต์ อันใดยันต์ฮู้ อันใดขี้ขากฮู้ เอ้ยนะ ลายพุลายพุ้ย ก๋านโก้งลายเลนไป ยักษ์นั้นก็กึ๊ดว่า โอ้ มันเป๋นใผนี่ มาสุมไฟนี่ กาว่าจะเกิดอาเปศอันใด กาว่ามีใผตี้จะมาล่อเถิงฤทธิ์ของกู สุมาเต๊อะเนาะ ในธรรมมันว่าอั้นนะ ในฤทธิ์ของกูนี่ จะไปผ่อแหมกำลุว่ามันเป๋นใผ โอ้ เกียรติศรัทธา เตียวออกไปตึงตังตึงตังอะเนาะ ยักษ์นี่ก็ไปเถิงแล้วก็ไปหันใส่แม่ แม่เจ้าหน่อโพธิสัตว์กันทนกุมารก่ำลังสุมไฟอยู่หั้นโล โอ้ แป๋งต๋าใสมับ มับ มับไป จะเอามือน่ะยุบนาง ยุบเอาแม่ไปกิ๋น แม่ก็เลยฮ้อง ลูกเหย ลูกเหย ขะใจ๋มา ขะใจ๋มา บ่าเดี่ยวนี้นี่ยักษ์จะกิ๋นแม่แล้ว ยักษ์จะกิ๋นแม่แล้ว เอ้ยเนาะ เอิ้นไปแหละ เจ้ากันทนกุมารได้ยินแม่แล้วก็เลยโล่นมาแหละ โล่นมาก็มาหันใส่ยักษ์ มาหันใส่ยักษ์ก่ำลังจะกิ๋น ก่ำลังจะเอามือไล่ยับแม่ตั๋วเก่า ก็เลยได้เอาไม้เนาะ ได้เอาไม้ไปฟาด เอาไม้ไปฟาดใส่ยักษ์ ยักษ์ก็เปียไม้ได้เลย เอามาฟาดใส่เจ้ากันทนกุมาร กันทนกุมารก็หลบ ยักษ์ฟาดตางซ้ายหลบตางขวา ยักษ์ฟาดตางขวาหลบตางซ้าย หลบไปหลบมา ก็เลยจักดาบสะหลีกัญไชยเนาะ จักดาบสะหลีกัญไชยเปื้อตี้จะเอาฟันเนาะ เอาฟันพญายักษ์ ดาบนั้นไปต้องใส่แสงตะวันน่ะ ศรัทธาญาติโยม ขนาดต้องใส่แสงบ่ได้นะ มาบใส่ต๋ายักษ์อะ ยักษ์ต้าวลงเลย ปอดโต้ ขนาดแสงบ่ได้นะ มีอานุภาพขนาดนี้ ถ้าโดนฟันนี่บ่ตึงเป๋นตี๋น เป๋นตี๋นแหละเนาะ โอ้ ยักษ์นั้นก็ต้าวลงไปอะ มีอาก๋านฮ้อน อาก๋านไหม้ ฮ้องอยู่หั้น โอ้ ข้ายอมแล้ว ข้ายอมแล้ว ข้านี่ขอสุมาอภัยเต๊อะ ไว้จีวิตข้าเต๊อะ ข้ายอมแล้ว ข้ายอมเป๋นข้าทาสใจ๊บริวารแล้ว ขอจีวิตเต๊อะ เจ้ากันทนกุมารเปิ้นก็ถือศีลนะเนาะ ถือศีลก็บ่อยากตี้จะเบียดเบียนจีวิต ก็เลยได้ป่อยวาง ป่อยจีวิตยักษ์ ยักษ์ก็ โอ้ ตี้บ่ได้ฆ่าได้แก๋งก็มาเนรมิตหื้อเป๋นข้าวเป๋นแก๋ง เป๋นน้ำเป๋นโภชนาอาหาร มีพร่ำพร้อมมาถวายหื้อแก่เจ้ากันทนกุมารกับแม่ได้กิ๋นได้บริโภค แล้วก็บอกว่า ข้านี่นี่กึ๊ดเถิงบุญคุณตี้ต้านบ่ได้ฆ่าต๋นตั๋วแห่งข้า บ่ได้ฟาดได้ฟันหื้อข้าต๋าย ข้าจะมอบของดีวิเศษคือน้ำต้น น้ำต้นนี่มันมีดีอย่างใดยักษ์เหย น้ำต้นก็เหมือนน้ำต้นนะกะ บ่ใจ้นะ มันเป๋นน้ำต้นคำ นี่ลอ ก็เลยจกออกมาหื้อผ่อ น้ำต้นคำนี่มีกุณวิเศษ ก๋านว่าหดคนเฒ่าก็จักก๋ายเป๋นหนุ่ม หดคนตี้ต๋ายก็จักฟื้น อันนี้เป๋นกุณวิเศษของน้ำต้นอันนี้นะ เป๋นของดีวิเศษ หื้อต้านได้เอาไปใจ๊เต๊อะ เอาติดเนื้อติดตั๋วไป แหมสักวันนึ่งก็อาจจะได้ใจ๊ แล้วก็บอกตี้อยู่ของขุมคำว่าข้านี่ โอ้ เฝ้าขุมคำอยู่ในป่าในดงนี่ จะยกหื้อต้านหมดอะ หื้อต้านไปขุดเอาเน่อ หลังจากตี้เจ้ากันทนกุมารได้ฮับมอบเอาน้ำต้นกันตีแล้วนี่ ก็ไปขุดเอา ไปขุดเอาคำ หลังจากตี้ขุดเอาคำแล้วก็บอกหื้อพญายักษ์ว่า ต้านเหย หื้อต้านเนี่ย ได้ฮับเอาศีลห้าศีลแปดเหียเน่อ ศีลห้าศีลแปดนี่มีหยังพ่อง เจ้ากันทนกุมารก็เลยอู้หื้อพญายักษ์ฟังว่า ศีลห้าข้อนี้มีปาอะกามุสุ ข้อแรกนี่ปาณาติปาตา หื้องดเว้นจากก๋านเบียดเบียนสัตว์สิ่งหิ่งห้อย จะไปเบียดเบียนจีวิตเปิ้น หื้อฮักสมฮักษาจีวิต อยู่ตวยกั๋นก็จะไปเบียดเบียนกั๋น นี่ศรัทธาญาติโยม ศีลข้อตี้นึ่ง ปาณาติปาตา บ่ว่าจะเป๋นสัตว์สิ่งหิ่งห้อย บ่ว่าจะเป๋นคนเป๋นหยัง เขาก็มีจีวิตของเขา เขาก็ฮักจีวิตของเขา เฮาก็ฮักจีวิตของเฮา เฮาก็บ่อยากจะหื้อใผมาฆ่าเฮา เฮาก็บ่ต้องไปฆ่าเขา ศรัทธา เจ้ากันทนกุมารก็บอกหื้อพญายักษ์ และศีลข้อตี้สองลอ ศีลข้อตี้สองคืออทินนาทานา งดเว้นจากก๋านได้ลักเอาของตี้เปิ้นบ่หื้อ จะไปลักไปกิ๋น จะไปลักไปขาย เวลาจะเอาก็บอกเจ้าเปิ้นเหีย จะไปโลภตี้นา จะไปก๊าต๋าจ้าง มันบ่ดี ต๋ายแล้วก็จะไปสู่เมืองอบายปู้นนะ ลักของเปิ้นมา ต๋ายไปแล้วก็จ่ายมภิบาลจะจักลากเอาไปสู่หม้อนรก แล้วจะยกเอามุยสับนิ้วสับมือ นี่เนาะ ศีลข้อตี้สามลอต้าน ศีลข้อตี้สามคือกาเมสุมิจฉาจาร จะไปลักเล่นจู้สู่ผัวเมีย ศีลข้อตี้สี่ลอ ศีลข้อตี้สี่คือมุสาวาทา งดเว้นจากก๋านจุล่ายหลอกลวง กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งหา นี่จะไปเยียะ จะไปอันจุล่ายหลอกลวงเอาของเปิ้น จะไปจุล่ายหลอกลวงเอาคนเปิ้นมา บ่ดี และศีลข้อตี้ห้าลอ ศีลข้อตี้ห้าคือสุราเมรยมัชฌปมาทัฏฐานา พระพุทธเจ้าได้งดเว้นจากก๋านกิ๋นน้ำเมา จากก๋านกิ๋นเหล้า หื้อได้สมาทานเอาเต๊อะ มันก็จะบ่ได้เสียข้าวเสียของ จะบ่ได้เสียสุขภาพ อันนี้คือศีลข้อตี้ห้า หื้อต้านนี่ได้ฮักษาไปเน่อ ยักษ์ก็ฮับเอากำ ศรัทธาญาติโยม ยักษ์ก็ฮับเอากำแล้ว เจ้ากันทนกุมารกับแม่ก็ขนเอาเงินเอาคำตี้พญายักษ์ได้บอกหื้อขุดแล้ว ก็ได้นำไปติดเนื้อติดตั๋วไป เดินตางจากป่าจากดง เมินนานเหมือนกั๋นนะ ศรัทธา ใจ๊เวลาหลายวันหลายเดือน กว่าจะป๊นเถิงบ้านเถิงเมืองศรีสาเกษ แล้วก็ปิ๊กเข้าไปอยู่ตี้เฮือนของตั๋วเก่า หลังจากนั้นกันทนกุมารกับแม่ก็เอาคำไปซ่อนไว้ เปื้อบ่หื้อคนตังหลายได้ฮู้ว่ามีเงินมีคำมากนัก กั๋วเปิ้นมาป๊นมาจิงเอา สองคนก็ได้หื้อตาน ศรัทธาญาติโยม ตังข้าวเปือกข้าวสาร ตังเงินตังคำ ของกิ๋นของหว่าก็หื้อตานไป ตานเต้าใดของก็ปิ๊กมาเต้าเก่า บางเตื้อก็ปิ๊กมาหลายเหลือเก่า ตานสตางค์ 10 ปิ๊กมา 20 ตานข้าวเปือกถุงนึ่งปิ๊กมาสองถุง เนี่ย ศรัทธาญาติโยม ตานเต้าใดก็ปิ๊กมาเป๋นเต้าเป๋นเต้า โอ้ ศรัทธา คนตังหลายก็เล่าลือจ๋ากั๋นเลย โอ้ เจ้ากันทนะกุมารหื้อตานเต้าใดของก็บ่บกบ่บางลงไปสะเตื้อ เต็มอยู่อย่างเก่า แล้วมีแฮง มีพละก๋ำลังแฮงเต้าจ๊างไพศาล โอ้ มีพละก๋ำลัง เล่าลือจ๋าไปจ๋นเถิงพญาศรีสาเกตธิราช ซึ่งเป๋นเจ้าเมืองศรีสาเกต ก็เลยได้หื้อเสนาอามาตย์ว่า หื้อต้านไปสืบไปถามผ่อลู ว่าข่าวตี้เขาลือเนี่ยมันเป๋นแต๊ก่อ เห็นลอ ว่ามันเป๋นแต๊ก่อ ไปสืบไปผ่อกำ เสนาอามาตย์ก็ฮับเอากำ พระเจ้าข้า ฮับเอาอาชญา ขี่ม้าไป เห็นเนาะ ขี่ม้าไปเถิงบ้านของเจ้ากันทนะกุมารก็ถามไถ่ว่า มีแต๊ก่อ เจ้ากันทนะกุมารว่า ก็แต๊ก่า ก็ยังบ่ผ่อในบ้านข้าหั้นน่ะ ปะโต้ เครื่องของเครื่องใจ๊เต็มนี่ ก็เลยเอากำนี้ไปบอกหื้อเจ้าพญาว่า ขอเดชะพระอาญาไม่พ้นเกล้า นี่เนาะ ข้านี่ได้ไปสืบความแล้ว ได้สืบความแล้วว่ามันมีแต๊พระเจ้าข้า อั้นกา อั้นก็มอบหื้ออาชญาคือต้านน่ะ ไปนำตั๋วเอาเจ้ากันทนะกุมารมา เอามาเข้าเฝ้า บอกอาชญาไปแล้วลูก ป๋งอาชญาไปแล้ว เสนาอามาตย์ก็ปากั๋นขี่ม้าไปแล้ว ปะโต้ ไปเป๋นหมู่เป๋นหมู่ลูก เฮาอย่างในหนังจะจักวงๆ นะกะเนาะ ไปตวยกั๋นเป๋นหมู่เป๋นหมู่ ไปเถิงบ้านน่ะ ศรัทธาญาติโยมก็เลยบอกว่า บ่าเดี่ยวนี้ข้ามีอาชญา ป้อพญาได้มีบัญชาหื้อต้านเข้าไปในบ้านในเมืองบัดเดี่ยวเดี่ยวนี้ นี่ลูก เจ้ากันทนะกุมาร วันพูกบ่ได้กา โอ้ ไปวันเนี้ย เปิ้นหื้อไปวันนี้ก็ไปวันนี้กา จะไปขัดขืนอาชญาเจ้าบ่ได้นะ มีโต้ษเน่อ ได้ฟันคอนะ นี่ลูก เอากันทนะกุมารก็จ๋ำเป๋นได้ฮับเอาอาชญาเจ้าอะ ศรัทธาญาติโยม ก็เลยไปบอกหื้อแม่ว่า แม่เหย บ่าเดี่ยวเดี่ยวนี้นี่มีอาชญา บอกหื้อข้าเข้าไปในวัง ข้าก็บ่ฮู้ว่าจะเป๋นเรื่องดี จะเป๋นเรื่องฮ้าย ขอแม่ได้อยู่บ้านอยู่จองนี่เน่อ ฮักสมฮักษา ได้ผ่อกอย ข้าก็บ่ฮู้ว่าเข้าไปในเวียงเตื้อนี้นี่ จะเป๋นเรื่องดี จะเป๋นเรื่องฮ้าย จะเป๋นโต้ษเป๋นตากา แต่ว่าข้าก็บ่ฮู้ว่าข้าเป๋นโต้ษเป๋นตาอันใด ก็คงจะมีเรื่องมีราวหยังก้าเนาะแม่เนาะ นี่ลูก นางอันผู้เป๋นแม่ก็เลยบอกว่า โอ้ ลูกเหย เป๋นอาชญาเจ้าสั่งมาก็ไปเต๊อะ ขอลูกนี่ไปดีเน่อ มีโจคมีชัย อย่าได้ปันแก่เฒ่าชรา หื้อได้มีอายุมั่นยืนยาว อย่าได้ไปมีอายุสั้นปันต๋าย หื้อมีโจคลาภหลายมาสู่ หื้อได้เป๋นปันได้เป๋นพญา นั่งบ้านนั่งเมืองนะลูกเน่อ เอ็นลูก ปันปอนหื้อลูกอะ มัดไม้มัดมือแล้วก็ เจ้ากันทนะกุมารก็ยกมือสาปามือไหว้กราบแม่แล้วก็เดินต้าเดินตางเข้าไปเฝ้าพญาศรีสาเกษ ป้อพญาศรีสาเกษก็ถามว่า ตี้เอาสูมานี่บ่ได้มีอาชญา บ่ได้มีโต้ษอะหยังสักอย่างนะ ข้าได้ยินข่าวเปิ้นเล่าลือจามาว่าสูเจ้านี่มีพละก๋ำลังนัก แล้วก็หื้อตานแล้วเงินทองเงินคำก๋ำแก้วก็หลั่งไหลมาดังเก่า หื้อตานก็บ่หมดจักบดจักเสี้ยงสักเตื้อ จะเป๋นแต๊ก็บ่เป๋นแต๊ อีหลง เจ้ากันทนะกุมารก็บอกว่า โอ้ เป๋นแต๊พระเจ้าข้า บ่เจื้อก็ไปผ่อบ้านของข้าพระพุทธเจ้าเต๊อะ ของตังหลายเต็มบ้านเต็มจอง บ่าเดี่ยวนี้บ่มีตี้นอนนะ อีหลง บ่มีตี้นอนอะ หื้ออันใดก็ปิ๊กมา หื้ออันใดก็ปิ๊กมาอย่างเก่า แล้วตี้มีพละก๋ำลังแฮงลู ถ้าป้อพญาบ่เจื้อนี่นะ วันพูกก็สามารถลองได้ก่ะ เห็นลู หากว่าเจ้านี่สามารถทำได้ต๋ามดั่งกำตี้เจ้าอู้ขึ้นมานี่นะ ข้าก็จะปันเมืองเลย ข้าก็จะปันเมืองหื้อต้านนะ ได้ดูแลไว้เลย โอ้ อั้นก็ตกลงต๋ามนี้นะ ป้อพญา ตกลง โอเค เซ็นสัญญา เห็นลู แล้วก็บอกหื้อเสนาอามาตย์ว่าวันพูกหมด ว่าวันเนี้ย สูไปตี๋ก๊องฮ้องเป่า ว่าวันพูกเมื่อเจ๊าจะมีก๋านทดสอบพละก๋ำลัง หื้อมาปะกั๋นตี้ก๋างข่วงหลวงนี่เน่อ หน้าพระราชวังนี่ เสนาอามาตย์ก็ปากั๋นไปตี๋ก๊องฮ้องเป่า ศรัทธาญาติโยม ลูกเจ๊ามา พูกเจ๊ามาก็ คนตังหลายก็มากั๋นเต๋มลานหลวงเลย เปื้อตี้จะมาทดสอบ เจ้ากันทนกุมารพร้อมแล้วก็สยองอะ หรือว่ากระโดดเหาะขึ้นน่ะเนาะ ถ้าภาษาเมืองว่าสยอง กำไทยก็น่าจะเหาะขึ้น หรือว่ากระโดดขึ้นไปอย่างในหนังจะจักรวงศ์ๆ นั่นกะ โดดขึ้นไป ไปก๋ำเอาเก๊าต๋าล ลกเก๊าต๋าลน่ะ ศรัทธาญาติโยม ลกเก๊าต๋าลมากวัดมาแกว่งเหมือนกับละอ่อนเล่นไม้น้อยนี่เนาะ กวัดกวัดแกว่งแกว่ง เอ็งซ้ายเอ็งขวา หมุนไปหมุนมา เอาแกว่งเนี่ย คนตังหลายก็กั๋วต้นต๋าลตกใส่ บางพ่องก็เอิ้นไปว่า โอ้ จะไปขว้างมาตางนี้เน่อ กั๋วนะ บางพ่องก็ต้าวลงไป บางพ่องก็เอาอ้าปากค้างเนาะ คนตังหลายก็หันดังอั้นแล้วก็ โอ้ มีความปลาบปลื้มปีติ หันเหมือนกั๋นหมดอะ ศรัทธาญาติโยม ในธรรมนี้เปิ้นก็บอกว่า เหตุใดเจ้ากันทนกุมารเถิงได้มีพละก๋ำลังนักอย่างอี้ ก็เลยย้อนอดีตจาติว่าก่อนจาติตี้จะมาเป๋นกันทนกุมารได้ไปเกิดเป๋นเณรน้อย อยู่กับครูบาอาจ๋ารย์ปรนนิบัติ แล้วก็ต้านอาจ๋ารย์เปิ้นได้บอกหื้อเณรเนี่ยไปเอาไม้มา ไปเอาไม้มาเก็บไว้เนาะ เอามาเก็บไว้ แล้วก็หลังจากตี้เอาไม้มาเก็บไว้ เอามาเหลาแล้วนี่ ก็ได้นำเอาไม้เนี่ยไปก๊ำไม้สะหลี แล้วก็ตั้งกำปรารถนาว่า ด้วยบุญกุศลตี้ได้เอาไม้ไปก๊ำไม้สะหลี หื้อข้านี่ได้มีจีวิตมั่นยืนยาว เกิดจาตินึ่งจาติใดมาก็ขอหื้อมีพละก๋ำลังนัก หื้อมีพละก๋ำลังมั่น เนี่ย ศรัทธาญาติโยม กั๋นว่าต๋ายจากจาติอันเป๋นเณรก็ได้มาเกิดเป๋นกันทนกุมาร ด้วยผลานิสงส์แห่งได้เอาไม้ไปก๊ำไม้สะหลี ก็ได้มาเกิดเป๋นเจ้ากันทนกุมาร มีพละก๋ำลังนัก เนี่ย ศรัทธาญาติโยม ถือว่าอาจจะเป๋นต้นก๋ำเนิดของตานไม้ก๊ำสะหลี หรือว่าเยียะใดเขาเถิงเอาไม้ง่ามเนี่ยไปก๊ำต้นสะหลี หื้อมีอายุมั่นยืนยาว หื้อมี เปิ้นฮ้องว่าสุขภาพดี มีความเที่ยงตรงเนาะ มั่นคงเหมือนกับไม้ เอาก๊ำไม้สะหลีตี้มันบ่โยกไปโยกมา จีวิตก็จะมั่นคง อธิษฐานอย่างใดก็จะได้อย่างอั้น อธิษฐานหื้อมีพละก๋ำลังอย่างเจ้ากันทนกุมารตี้เกิดเป๋นสามเณรในจาติก่อนนั้นนะ โอ้ หลังจากตี้ได้อู้ได้จ๋าแล้ว ป้อพญาก็หันยังความสามารถของเจ้ากันทนกุมารแล้วก็เลยบอกหื้ออามาตย์ว่า เฮาเป๋นพระราชามหากษัตริย์ ตรัสแล้วไม่คืนคำ นี่ลอ ก็เลยบอกหื้อเสนาอามาตย์ตังหลายป่าวบอกหื้อเต๊าพญาเมืองประเทศราช ไพร่ฟ้าประจาตังหลายว่า มาพร้อมกั๋นเน่อ เฮาจักอุสสาราชาภิเษกต๋ามกำของเฮาตี้ได้อู้ได้จ๋าเนาะ ตี้ได้อู้ได้จ๋าได้บอกหื้อกับกันทนกุมารไว้ว่าจักยกบ้านยกเมือง ก็ได้อุสสาราชาภิเษกยกยอหื้อกันทนกุมารได้เป๋นเจ้าฟ้ามหากษัตริย์เมืองศรีสาเกษ ปกบ้านป้องเมือง ในยุคนั้นก็ โอ้ เป๋นเมืองตี้มีความอุดมสมบูรณ์ เป๋นเมืองตี้มีศีลมีธรรม เพราะว่าเจ้าพญากันทนกุมารนี่ได้มาปกบ้านป้องเมือง ก็สั่งสอนหื้อคนตังหลายเนี่ยได้ฮักษาศีล ได้หมั่นกิ๋นหมั่นตาน ได้หมั่นจ๋ำเริญเมตต๋าภาวนา แล้วก็ได้ส่งคนไปฮับเอาแม่เนาะ ซึ่งอยู่ในบ้านนอกบ้านนอกเมืองปู้น อยู่ในตูบในปางในเฮือน ก็ได้นำมาไว้ในปราสาทแก้ว แล้วก็ใจ๊น้ำต้นคำนะ ศรัทธาญาติโยม น้ำต้นคำนี่ได้ไปหดไปหล่อ เนาะ หดหล่อหื้อแม่ตั๋วเก่าได้อาบ แม่ก็มีความงามด้วย เปิ้นฮ้องว่า ด้วยอิทธิฤทธิ์เนาะ ด้วยอิทธิฤทธิ์ของน้ำต้น แม่ก็งามขึ้นมา อายุดัง 16 ปี๋ ศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญต้านตังหลาย อันนี้ก็เป๋นธรรมผูกถ้วนสองนะ แม่หนุ่มขึ้นมาแล้ว บ่ฮู้ว่าเรื่องราวจะเป๋นจาใดต่อไปแถมนา ศรัทธาญาติโยม โอ้ ม่วนเหมือนกั๋นนาเนาะ ม่วนเหมือนกั๋น ม่วนเหมือนกั๋น ก็ธรรมกันทนกุมารมีอยู่ 10 ผูก บ่าเดี่ยวนี้เตสน์ธรรมไปแล้วสองผูก เหลือแถมแปดผูก ศรัทธา เรื่องจะเข้มข้นจะเป๋นจาใดก็ ศรัทธาญาติโยมก็ตั้งอกตั้งใจ๋ติดต๋ามไป ทุกวันปุ๊ด ปุ๊ดใดตี้บ่ได้ติดธุระ บ่ได้ติดก๋านติดงานตางใดก็ได้มาปะมาปบกับศรัทธาญาติโยม ได้มาเตสน์นำเตสน์ธรรม เอาธรรมกัมภีร์เป๋นเรื่องเป๋นราวมาเตสน์หื้อศรัทธาญาติโยมป้อออกแม่ออกตี้ได้เปิดเครื่องวิทยุสดับฮับฟังพระสัทธรรมเตสนารายก๋านมรดกธรรมปื๊นบ้านล้านนา สำหรับศรัทธาญาติโยมตี้มีโทรศัพท์ มีอินเทอร์เน็ต ตี้เล่นเฟซบุ๊กได้ก็สามารถมาเข้าฮับชมฮับฟังในเฟซบุ๊กได้ ตี้จื้อรัตนสิริภิกขุนะ ตั๋วหนังสือไทย รอเรือ ตอเต่า นอหนู สอเสือ สระอิ รอเรือ สระอิ แล้วก็พอสำเภา สระอิ กอไก่ ขอไข่ สระอุนะ จะหันฮูปอาตมาภาพเป๋นฮูปประจ๋ำตั๋วอยู่หั้น ก็สามารถเข้ามาฮับฟังได้ในก๋านถ่ายทอดสดเนาะ ศรัทธาญาติโยม ในก๋านถ่ายทอดสดเตื้อนี้ แล้วก็สามารถฟังย้อนหลังได้ แต่ถ้าว่าฟังตางวิทยุนี่ฟังแล้วฟังเลย ผ่านแล้วผ่านเลย มันบ่สามารถจะไปเปิดฟังย้อนหลังได้ มันเลยเวลานี้ไปก็เป๋นช่วงรายก๋านของครูบาอาจ๋ารย์ต๋นอื่นไป แต่ว่าในเฟซบุ๊กเนี่ย ศรัทธาญาติโยมสามารถย้อนไปฟังอันเก่าได้ ก็สามารถเข้ามากดฟังได้เนาะ ตี้รัตนสิริภิกขุ ก็จะหันฮูปอาตมาภาพเป๋นฮูปประจ๋ำตั๋วอยู่หั้น เอาละ ศรัทธาญาติโยม เหลียวผ่อเวลา ก็เหลือเวลาแถม 20 กว่านาที เอา จะได้ลองเปิดสาย เช็คผลก๋านฮับฟัง ว่าศรัทธาญาติโยมได้ฟังอยู่ตางใด อาตมาภาพเตสน์นำเตสน์ธรรม ตี้นี่นี่ ก็ว่าอาตมาภาพเตสน์ธรรมคนเดียวกา จะมีผู้ฟัง ก็ว่ามีผู้ฟังกา ศรัทธาญาติโยม อ้าว ตี้เปิดเครื่องวิทยุมา จะเป๋นจาใดก็ศรัทธาญาติโยม ผู้แจ้งผลก๋านฮับฟัง โทรมาอู้โทรมาจ๋าได้ตี้เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว ฮับสายแรก เจริญปอน เอาวางไปแล้ว เอาแหมกำ ฮับสายแหมกำ เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านครูเจ้า แม่จันติ๊บ ฟังตั้งแต่เจ๊าแล้วนะเจ้า ฟังมาแต่เจ๊าละเนาะ ชัดเจนดีก่อแม่ โอ้ แม่จันติ๊บ อ้าว หลุดไปแหมแล้ว อ้าว ขออนุญาตฮับสายแหมกำ เจริญปอน เจริญปอน นมัสการเจ้า โทรจากตางใด จากหลังกาดแม่สาวเจ้า หลังกาดแม่สาว แม่อาย เจ้า โอ้ อย่างอั้น ก็เดี๋ยวก่อนเน่อ ศรัทธาญาติโยมต้านตังหลาย ฮู้สึกว่าโทรศัพท์มันจะมีปัญหา ก็เดี๋ยวก่อนเน่อ อาตมาภาพขอ อันแป๋งโทรศัพท์นี่กำก่อน มันตัดไปนี่เนาะ อู้กั๋นกำเดียวก็ตัด อู้กั๋นกำเดียวก็ตัด กำเดียวเน่อ กำเดียวก่อน เดี๋ยวแป๋งโทรศัพท์กำเดียวก่อน อ้าว เบอร์โทรศัพท์ 0865878177 0865878177 อ้าว ลองฮับสายกำก่อน เจริญปอน เจริญปอน ติดแล้วนะ 6919 อันนี้บ่าอู้ ขออนุญาตตัดสายเนาะ ฮับแล้วบ่าอู้ เอ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรจากตางใด แม่ปานีฝางเจ้า แม่ปานีเมืองฝาง เจ้า ชัดเจนดีก่อ สาระดีเนาะ ชัดเจนดีเจ้า ชัดเจนดีเนาะ เจ้า กราบไหว้สานะเจ้า สาธุ ฟังกั๋นไปเรื่อยๆ นะแม่เน่อ เจ้า หื้อกำลังใจ๋นะเจ้า บุญฮักษา เจ้า กราบไหว้สาเจ้า อ้าว ฮับสายต่อไป เจริญปอน ไหว้สาเจ้า แม่จันทร์ฟอง เจ้า วันนั้นแม่ไปวัดเปิ้นแทงเลย ได้หันท่านไปสักกำ น่ากะ บ่ได้หันฉันสักกำ บ่ได้ไปฮ่วมอาจ๋ารย์สักกำ เอาปัจจัยฝากอาจ๋ารย์บรรยงวันเน่อ เอา สาธุ ถ้ามีโอกาสก็จะไปแวะแอ่วหา ไปตั้งใจ๋แอ่วหาแหมกำเนาะแม่เนาะ เจ้า อันนี้คนนัก อันนั้นก่อนนะ เอา คนนักคนหลาย ถ้าคนนักคนหลายก็บ่ได้อู้จ๋ากั๋นดีเนาะ เจ้า อันโทรศัพท์ทำด้านไม่หันเนาะแม่ เป๋นหยัง เป๋นหยัง แต่ตึงได้ปะกั๋นกาเนาะ เจ้า หื้อกำลังใจ๋เน่อ สาธุ โมทนา หื้อกำลังใจ๋ ฮักษาเนื้อฮักษาตั๋วเน่อ สาธุ บุญฮักษาเน่อ เจ้า สาธุ อ้าว มีก็เข้ามาแถมเน่อ 0865878177 เจริญปอน ครับ หายไปหลายกั๋นเน่อ นี่ป้อชิดเน่อ ป้อชิด ป้อชิด ยังปวนเนาะ ครับผม บ่เก็บพริกละก้า ครับ ก่ำลังตัดพริก อ๋อ ก่ำลังตัดพริกนี่เนาะ ตัดตึงวันนะครับ เอา ตัดตึงวัน ชัดเจนดีเนาะ ตางหางดง ครับ ชัดเจนดี ครับ ชัดเจนดี ครับ หื้อกำลังใจ๋เน่อ สาธุ บุญฮักษาเน่อ ครับ อันนี้เปิ้นก็ตัดพริกไปตวย ฟังธรรมไปตวย อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุแก้ว บ้านศิลปร สุเตี้ย บ้านโฮ่ง ละปูนเน่อ ฟังแต่เจ๊าละก้า เจ๊าแล้วเน่อ เอา มาเดี๋ยวนี้ก่อนเด้อนะ กุมารผูกต้วนสองแล้วเนาะเจ้าเนาะ ผูกต้วนสองแล้ว โอ้ ก่ำลังเข้มข้นเด้อ ก่ำลังม่วนนะเจ้า ฟังกั๋นไปเรื่อยๆ เจ้า ติดต๋ามท่านพระครูธรรมดาเจ้าแล้วเน่อเจ้าเด้อ สาธุโมทนา เจ้า กราบไหว้สา สาธุเจ้า 0865878177 เจริญปอน กราบไหว้สาเจ้าท่านพระครู โทรจากตางใด หนองบัว ไชยปราการเจ้า หนองบัว ไชยปราการ เจ้า ฟังแต่เจ๊าแล้วเน่อ ฟังแต่เจ๊าแล้ว ชัดเจนดีแน่นอนเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ธรรมก่ำลังม่วนเนาะท่านพระครูเนาะ ก่ำลังม่วน ฟังกั๋นไปเรื่อยๆ นะ เจ้า ข้าได้น้ำต้นนั่นแหละ นะกะ อ๋อ โต้ เอามาหดกั๋นเนาะ จะนุ่มกั๋นหมดนี่เนาะ ก็ได้เจ้า หดแล้วบ่ได้เบี้ยแล้วนะ มันนุ่มไปแล้วนะ เจ้า ก๋ำลังใจ๋นะท่านพระครู สาธุโมทนา เจ้า กราบไหว้สาเจ้า เอามาหดมานุ่มหื้อหมดก็บ่ได้เบี้ยยังชีพแล้วเนาะ สูงอายุนะ 60 70 80 เอาน้ำต้นนี่มาหดมาหล่อ มาหดมาหล่อก็บ่ได้ละเนาะ อันเดือน600 700นะ มันหนุ่มไปหื้อแล้วนี่ เปิ้นก็บ่หื้อละกาเนาะ อ้าว ฮับสาย ฮับสาย 0865878177 เจริญปอน ครับ ไหว้สาต้านพระครู มาแล้ว มาแล้ว ป้อบุญตัน ฟังตลอดต้านเน่อ วันนี้นี่บ่เงียบลับไปเนาะ วันนี้เนาะ ครับ เข้าอกเข้าใจ๋ดี เข้าใจ๋ดีต้านเน่อ สาธุโมทนา ออกก๋ำลังใจ๋ บุญฮักษา อ้าว มีก็เข้ามาแถม โอ้ สายแน่นหนาเหมือนกั๋นเนาะ ศรัทธาญาติโยม สายแน่นหนาเหมือนกั๋น ก็นึกว่าอาตมาภาพเตสน์ธรรมนี่จะเตสน์คนเดียวกั๋นนี่นะ โอ้ ศรัทธาก็ฟังกั๋นแน่นหนาเหมือนกั๋นเนาะ โอ้ ฟังกั๋นแน่นหนา เอา ฮับสาย ฮับสาย เจริญปอน ครับ ไหว้สาครับ ต้านพระครู ป้อน้อยบุญปัน ครับผม โอ้ ชัดเจนดี บ่ต้องบรรยายก็ได้แล้ว ตึงชัดเจน ฟังธรรมเมืองก็ตึงเข้าใจ๋นี่เนาะ ติดถูกติดหนึ่งนะ นั่นนะกา โอ้ บ่มีตี้ไหนได้ฟังได้ชัดเจนอย่างอี้แล้ว ก็ฟังกั๋นไปเรื่อยๆ กาเนาะ โอ้ แน่นอน แน่นอน ฟังหาสองสามติ๊ดๆ แต่ว่าต้านพระครูบ่มาแล้ว ก็ตึงหาขนาด วันนี้ได้สมใจ๋แล้ว สมใจ๋ดี สาธุโมทนา บุญฮักษาเน่อป้อเน่อ ครับผม กราบไหว้สาครับผม ป้อน้อยบุญปันเนาะ อ้าว สายต่อไป ฮับสาย เจริญปอน กราบนมัสการครับ โทรจากตางใด จากดอยหล่อครับ พระครู ดอยหล่อ อาสาป้องกันภัยครับ อาสาป้องกันภัยดอยหล่อครับ เอาอาสาป้องกันภัยดอยหล่อ ครับผม ตุ๊ลุงเตสน์อย่างอี้ก็ท่าดีเนาะ ตุ๊ลุงเนาะ มีความเข้าใจ๋ เข้าใจ๋ได้เร็วกว่า แล้วก็มีคติไปในตั๋วครับผม สอดแทรกไปเนาะ ครับ มันมีคติไปในตั๋วครับ มันเข้าใจ๋ได้เร็วกว่าครับ เข้าใจ๋ เพราะมันก็เป๋นธรรมกำเมืองบ้านเฮาเนี่ยเนาะ ก็ฟังกั๋นฮู้เรื่องดี ครับ เตสน์อย่างอี้ เตสน์อย่างอี้ก็ท่ากว่าครับ เตสน์ดีกว่าเตสน์ธรรมโดยตรงเลยครับ อ๋อ นะกะ สรุปนะกะ ใจ๋ความสำคัญตวยเนาะ ครับ ครับ สาธุโมทนา บุญฮักษาเน่อ ครับผม ขอบคุณครับผม เอา เอา มีก็เข้ามาแถม เอา หื้อมันได้โหลนึ่งอะ ถ้ามีนะ ถ้ามีนึ่งก็หื้อมันได้โหลนึ่ง ต๋อนนี้ได้10 สาย วันนี้ ตี้โทรบ่ตันก็ต้องขออภัยเน่อ ตี้ศรัทธาญาติโยมตี้โทรมาแล้ว ฮับสายบ่ตันก็ต้องขออภัย อ้าว ฮับสาย เจริญปอน นมัสการเจ้า ต้านพระครู โทรจากตางใด แม่ครูเมืองจี้นะเจ้า เอา แม่ครูเมืองจี้ ได้ฟังเมื่อ วันนี้ได้ตั้งอกตั้งใจ๋ฟัง สาระกำสอนนี่ โอ้ย ชัดเจนดีนะเจ้า เข้าใจ๋ดี เข้าใจ๋ดีก็ฟังกั๋นเรื่อยๆ นะ เจ้า ได้ข้อคิดคติธรรมดีแต๊ๆ เจ้า สาธุโมทนา สาธุเจ้า อ้าว ฮับแถมสาย เอ้า ได้นึ่งโหล เจริญปอน ไหว้สาเจ้าอาจ๋ารย์ โทรจากตางใด มาจากเจียงฮุ่ม แม่ต๋าในเจ้า แม่ต๋า แม่ต๋า เจ้า ฟังอาจ๋ารย์ม่วนดีเจ้า ม่วนดี วันนั้นไปตุ้งโป่งกับเปิ้นก่อ เจ้า บ่ได้ไปเจ้า เอ้า เจ้า บ่ได้ไป ฝากซองไปเจ้า ฝากซองไปฮอมก็เอาบุญเหมือนกั๋นเนาะ เจ้า ไปได้เจ้า ไปเยียะต๋าใหม่เจ้า โอ้ เป๋นหยัง เป๋นหยัง ก็เอาฟังวิทยุไปเนาะ เจ้า ไหว้สาเจ้า บุญฮักษา เจ้า อ้าว ละศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญ ขออนุญาตยกหูก่อนเนาะ ขออนุญาตยกหูก่อน ได้12 สายในเจ๊าวันนี้ก็จะได้สรุปเนาะ สรุปสายก่อนเนาะ สรุปสาย ตี้ศรัทธาญาติโยมได้โทรมา ก็มีสายแรกจากโยมแม่จันติ๊บ วัดเกตการามในเมืองเจียงใหม่ ก็ฟังก็ชัดเจนดี แต่ว่าบ่ได้อู้กั๋นดีสักกำ โทรศัพท์มันตัดไปแก่ก่อน สายตี้สองจากโยมหลังกาดแม่สาว อำเภอแม่อาย อันนี้โทรศัพท์ก็ตัดไปเหียตะกี้ ก็แก้ไขแล้ว สายตี้สามจากแม่ปราณี เมืองฝาง ก็ชัดเจนดี สายตี้สี่แม่จันฟอง แจ้ห่ม อันนี้ก็ฟังตังแจ้ห่ม ฟังอยู่เป๋นประจ๋ำ ต้านอาจ๋ารย์ ก็สาธุโมทนาเน่อ สายตี้ห้าจากป้อชิด ยังปวน อันนี้ก็ตึงตัดพิกนะ โทรมากู้เตื้อก็ตัดพิก แล้วก็ฟังต้านอาจ๋ารย์ไปตวย ก็สาธุโมทนา สายตี้หกจากแม่สุขแก้ว บ้านสีเตี้ยเนาะ ศิลาพรสีเตี้ย อำเภอบ้านโฮ่ง สายตี้เจ็ดจากหนองบัวไชยปราการ สายตี้แปดจากป้อน้อย ป้อบุญตัน ป้อบุญตัน เจดีย์สามยอด อันนี้ก็ฟังเป๋นประจ๋ำ สายตี้เก้าจากป้อน้อยบุญปั๋น มโนคร เมืองฝาง โอ้ อันนี้ตึงติดต๋ามแต๊ๆ ป้อน้อยบุญปั๋น โทรมากู้เตื้อเนาะ ป้อน้อยบุญปั๋น มโนคร สายตี้ 10 จากอาสาป้องกั๋นภัยอำเภอดอยหล่อ ก็สาธุอนุโมทนา สายตี้ 11 จากแม่ครูเมืองจี้ แม่ครูเปิ้นก็ฟังอยู่ ก็ได้ เปิ้นก็มาตานเหมือนกั๋น เวลามีก๋านมีงาน เวลาเถิงช่วงเทศกาล เปิ้นก็มาตานมาทำบุญ เป๋นก๋านเตสน์ เป๋นก้าน้ำก้าไฟ ก็สาธุอนุโมทนากับแม่ครูตวย สายตี้สองจากแม่ต๋า บ้านแม่ตาใน อำเภอแจ้ห่ม ก็สาธุอนุโมทนากับศรัทธาญาติโยมตี้โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋านะ ในก๋านเตสน์น้ำเตสน์ธรรม มรดกธรรมกำเมืองในวันนี้ อ้าว ก็จะได้ขอบคุณอนุโมทนากับศรัทธาญาติโยมตี้ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางเฟซบุ๊กเนาะ ก็มีคุณโยมเกษินีเนาะ น่าจะแม่นอันนั้นเนาะ ถ้าอ่านผิดก็ต้องขอสุมาเนาะ บ่เก่งภาษาอังกฤษนะนี่ โยมเกษินี มีโยมแม่ทองคำ ทิวงศ์คำ มีโยมหยังนะ หยังก็คำพันธ์นี่กะ กิม หยังฮู้นะ อย่างนี้นะ เป๋นภาษาอังกฤษ แล้วก็มีอาจ๋ารย์โชติปัญโญ ได้เข้ามาฮับชมฮับฟัง มีแม่เดือนเพ็ญ ทิมวาง มีต้านอาจ๋ารย์ณัฐวุฒิ สิงห์วงศ์ แม่นงลักษณ์ พิทองจา เนาะ ก็ได้เข้ามาฮับชมฮับฟังในก๋านถ่ายทอดตางระบบเฟซบุ๊ก เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชน ก็เวล่ำเวลาก็ไล่หลังมานี่ติ๊กๆ แล้วเนาะ ไล่หลังกั๋นมานี่ก็ วันนี้ก็ถือว่าได้เตสน์น้ำเตสน์ธรรมหื้อกับศรัทธาญาติโยมต้านสาธุชน ก็ได้ผ่านพ้นไป ธรรมกันทนกุมารผูกถ้วนสอง วันนี้ก็จะขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน ไว้เพียงเต้าอี้ก่อน วันพุธหน้าหากว่าบ่ติดธุระบ่ติดกิจนิมนต์ตางใด ก็จะได้มาปะมาปบกับศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่าน กั๋นแถมวันนี้ก็ขอนำเอารายก๋านได้ลาจากศรัทธาญาติโยมต้านสาธุชนนักศีลนักบุญทุกท่านไว้เพียงเต้าอี้ก่อน ขอความสุขความสวัสดีจุ่งมีแก่ศรัทธาญาติโยมทุกท่านทุกคน อายุ วัณโณ สุขัง พลัง